สวัสดีครับผม มื้อนี้อีสานนักล่ามาแล้วเด้อครับนี่ แก้มือ แก้มือ บ่อ 200 ไร่ บางน้ำเปรี้ยว รวมพลคนหน้าดินฟิชชิ่งนะครับ มื้อนี้สิได้จักโต รอชมผลงานนะครับนี่ ลงเบ็ดเรียบร้อย กาด กาดบ่ครับผม ไปเบิ่งกันเลยครับผม เยี่ยมมากเลยครับนี่ โอ้ย หอม ครับ นี่เอาเต็มที่ เป็นน้ำปังครับ ห้ำห้ำ อันนี้ล่ะ มันต้องใส่หลายดอกของเฮา สูตรเฮามันแต่งนี่แหละ เก่ากะทิ ขาดบ่ได้ ของแท้ กะทิ กะทิ ขาดไม่ได้ ขาดเธอไม่ได้ กะทิแต่งเลย บางทีธรรมดา ผสมเอาผสม ให้มันฟูเด้อ แจ๋ว วันนี้มาตกปลาทะเลนะครับ ดูจากคลื่นได้เลยครับ คลื่น คลื่น บ้านคลื่นทะเลเนาะ โอ้ ให้ได้กาดเด้อ บ่กาดเนี่ยบ่มาอีกเด้ เด้อ ยังเงียบคือเก่าอยู่เด้อ พุ่นน่ะเบ็ด เบ็ดอาบแดดซะนั่นอยู่ ปลาก็เพิ่นกินบาด มันเป็นนำบ่เอากะซังลงน้ำบ่นี่ เฮ็ดนะ นั่น กะซังแม่งยืงโคกอยู่ โอ้ย มันเป็นเข็ดว่ะ เออ เออ โอ้ย กะซังบ่ลงน้ำบัดนี้ ก็ว่าอยู่ บ่กะซังลงน้ำ ปลาเลยบ่กิน ปลาบ่กิน คนก็สิกินก่อนเด้อบัดนี้ ตำบักหุ่งแล้วบัดนี้ เออ กินข้าวบัดนี้ ปลาบ่ได้กินข้าว เออ หาหยังแล้วบัดนี้ ฮะ น้าว เจ้าไว้มานำติ นั่น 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 คนกินสาม สอง ข้าวสองรอบแล้ว แต่ว่าปลามันกินอยู่เด้อมื้อนี้ รอบที่สองกำลังสิตำอยู่นี่ พูดมาเด้อ ตำบักหุ่ง ของแท้นี่นี่ ข้างบ่อปลา สิกาดบัดนี้ละ บ่กาดคนก็สิกาดละบัดนี้ อู้ หอม ปลาแดกของแท้ มีแต่สีเป็นหยัง เอ้ย มาเด้อ มาเด้อ ซิม ซิมบัดนี้ บัดนี้ ของแท้แล้วบัดนี้ กินได้แท้บัดนี้ เออ มาเด้อบัดนี้ ขูดโคกแล้ว ของแท้บัด มันอยากบ่กินก็แล้ว ปลามันนี่คนสิกินแล้ว เออ พร้อมเสิร์ฟ พร้อมเสิร์ฟ มาเด้อ กินข้าวบาดนี้ มา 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 กินข้าวบาดนี้ เด้อ มาเด้อ กินข้าวบาดนี้ เออ เอาวะ เอาใส่มาโลด เอออยู่ มา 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 กินข้าวบาด โอ้ย ลงมือเลยนี่ พูด เขาว่าตกปลาเขาไม่กินปลา เขาว่าสิบ่ได้ปลา เขาว่า เนี่ย ไม่กินปลาเด้ ก็แม่นเฮาบ่ได้ล่ะซั่น เฮากินส้ม เออ พูด โอ้ย ใส่ บ่มีส้มปลา แต่ส้มงัว ส้มงัวได้เป็นส้มปลา เออ พูด เออ เอานะ ตอน ส้มงัว ส้มงัว มันส้มปลา เออ มาเด้อ มาเด้อ กินข้าวพู้นน่ะ ตอนเนื้องัว เออ พู้นน่ะ ส้มงัวได้มันส้มปลา ตอนงัว เออ หัดไว้รถ เออ นั่น มาอีกแล้ว เอ๋อ ของข่อยกินเอาไว้นี่ เอาโลดเจ้า เอาโลด โลด เอ็ด หลักเอ็ด สินะแม่ อัดอย่างเดียว มันสิติดตัว โอ้ ข่อยว่าแล้ว ยามคนกินข้าวเนี่ย ย่างบ่ ย่างอุ้มตัว สิบ่พันกัน อยู่ ย่างมาพี้ ย่างมาพี้ โอ้ นี่แหละคนกินข้าวอยู่มัก โอ้ย นั่งกินข้าวอยู่เบิดมื้อเลยสัตว์ แนวนี้มันต้องกินข้าวอยู่เบิดมื้อสัตว์ เอ้ย เอ้ย สิได้แม่ ต้องกินข้าวเบิดมื้อ โอ้ย เออ โอ้ย เบ็ดข่อยตัวนี้ โอ้ย มาแล้ว มาแล้ว แซ่บเลย มานี่เด้อ ไปไหน พี่เอามาทางนี้เฮ้ย ทางไม่ลงเนาะตอนเช้า ฮะ กูว่าแล้ว ก็สร้างว่าลงน้ำเนาะ เออ มันจะตี 4 มันตี โอ้ เอา ว่าแล้ว โอ้ย กูว่าแล้ว กูนั่งกินข้าวอยู่ เบ็ดข่อยอีกแล้ว โอ้ย มันก็หมานแท้ เบ็ดข่อยมื้อนี้ เอาต่อเลย ฮะ เอาต่อ งานเข้าแล้วบาดนี้ เดี๋ยวนู่นเลย เข้าต่ออีกแล้วบาดนี้ โอ้ย บอกเด้อลูกพ่อเอ้ย เมียข่อยเริ่มทำงานแล้วเจ้ โอ้ เต็มเยอะนะ เอา ออกแล้วบ่เด้อ ออกแล้วบ่ ปล่อยไก่ โอ้ย เอาแล้ว ต่อ ใส่อยู่ใส่ ปลาหลุดหรอบ่ เบ็ดหมากเดียวนะ เบ็ดหมากเดียว บ่มีตะกั่วพร้อม มุดเลยนะ ถึงเลยสัน ย่างออกไปข้างผุ่นเบิ่ง ย่างไปไกลๆ นี่ เสียยี่ห้อเบ็ดข่อยอีกแล้ว เออ เตะต่อ เฮ้ย เข้าต่อแม่ เรียบร้อย เอ็นกับมันซะด้วย คือบ่หลุดวะ หมากเบ็ดก็ใส่หมากเดียวหนึ่ง ไปอัดอย่างเดียว อย่าหยุด อย่าหยุด อัดอย่างเดียว เออ มาตักให้มันนะ ไม่พอด เอา เอา เอ็ด อย่าหยุด อัดอย่างเดียว ที่เข้าต่อ เออ เออ นั่นนะ เออ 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 นี่นะ ของแท้ มึงขั้นเบ็ดอ่ะ มึงขั้นอ่ะ เออ อัดอย่างเดียว เฮ้ย เฮ้ย มึงเอ็ด เอา นี่เจอของน่ะ ได้มาถึงแล้ว เอา เออ ได้มาถึงแล้ว ไอ้ปลาน่ะ ปลาหลุดติ ไอ้ปลา เอา เอา ไป โอ้ย มีคนไหนได้ ปลามั้ง ฮะ เอา เอา มันก็ดีย่างดี โอ้ วันนี้บ่อ 200 ไร่ครับผม เงียบครับเงียบ วันอาทิตย์นี่มานะครับ วันอาทิตย์ จำเป็นเนี่ยต้องมาวันธรรมดานะครับ กินจัดนะครับ วันอาทิตย์เนี่ย ผมเงียบตลอดเลยถ้ามาวันอาทิตย์ ถ้าจำเป็นให้มาวันธรรมดานะครับ คนไม่ค่อยมี ปลาเข้าดีครับผม ถ้ามาวันอาทิตย์เนี่ย เต็มครับ แถมปลาไม่เข้านะครับ ได้คนละแต้มสองแต้ม กลับบ้านไปแล้ว ส่วนผมก็พร้อมต่อครับ กดสองได้หนึ่ง ส่วนมากจะเข้าต่อนะครับ ปลาบ่อนี้ 200 ไร่ บ่อรวมพลคนหน้าดินฟิชชิ่ง ใครว่างก็มาจัดนะครับ ปลาเริ่มห่างตัวแล้วตอนนี้ ไม่กินจัดแล้วนะครับ โอเค ไปดูผลงานกันนะครับ กลับเลยครับ วันนี้ได้ตัวเดียวครับ กดสามได้หนึ่งครับผม กับหมายบ่อ 200 ไร่ครับ บางน้ำเปรี้ยวครับผม ยอด สุดยอดครับวันนี้ กดสามได้หนึ่งครับผม กลับแล้วครับวันนี้ ขอบคุณครับ ขอบคุณครับที่มาติดตามครับผม อย่าลืมกดไลค์กดแชร์นะครับ อีสานนักล่า เดี๋ยวอาทิตย์หน้าเราจะไปหมายไหนครับ รอติดตามนะครับ ขอบคุณครับ